އެންމެ ފަހުގެ މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ބާ އަތޮޅަށް މި ކުރައްވާ ހަތަރު ދުވަހުގެ ދަތުރުފުޅުގަ މިއަދަކީ އެންމެ ފަހު ދުވަސް. މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތުމަށް ހަމަޖެހިފަ މިވަނީ ބާ މާޅޮހަށް. މާޅޮހަށް ވަޑައިގަތުމަށްފަހު އެރަށުގަ މިސްކިތުގެ ބިންގާ އެޅުމާ އަދި ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގަތުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. އަދި މީގެ އިތުރުން އެހެން ރަށްރަށެކޭ ވެސް އެއްފަދައިން ރައީސުލްޖުމްހޫރިއްޔާ ބާ މާޅޮހުގެ ރައްޔިތުންނާ ވެސް ބައްދަލުކުރެއްވުމަށްޓަކާ ހަމަޖެހިފަ އެބަވޭ. އަދި އަޅުމެން މިހާ ހިސާބުން މި ދަތުރުފުޅުގެ އިތުރު މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ މުއާޒާ ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ. އަދި އަޅުގަނޑު މިގަޑީގަ މި ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބާ އަތޮޅަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން ބާ ދަރަވަންދޫ ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދިނުމަށްޓަކާ. މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި މީ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ޚިދުމަތް ގާއިމްކުރުމަށްޓަކާ ސަރުކާރުން ކުރިއަށް ގެންދާ ޚާއްޞަ މަޝްރޫޢެއް. މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމަޔަށް މި ކަވަރޭޖުގެ ތެރެއިން މި އަމަލީ މަސައްކަތް ފެށުން ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل أعوذ برب الناس، ملك الناس، إله الناس، من شر الوسواس الخناس، الذي يوسوس في صدور الناس، من الجنة والناس. صدق الله العظيم. މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ އޮނަރަބަލް އަލީ އިޙްސާން، ކޮމިޝަނަރ އޮފް ޕޮލިސް އިސްމާއިލް ނަވީން، ޑެޕިއުޓީ ކޮމިޝަނަރ އޮފް ޕޮލިސް ފަރުހާދް ފިކުރީ، ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ މޭޖަރ ރިޓަޔަޑް މުޙައްމަދު ނަޖާހް، ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިންނާ ބާ ދަރަވަންދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި ރަސްމިއްޔާތަކީ ދިވެހި ސަރުކާރުގެ ފަރާތުން ދިވެހި ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ހިދުމަތް ދިނުމަށްޓަކާ ކުރެވެމުންދާ މަސައްކަތްތަކުގެ ތެރެއިން ބާ ދަރަވަންދޫގަ ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ އަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުމަށްޓަކާ ބޭއްވޭ ރަސްމިއްޔާތު. ބާ ދަރަވަންދޫގަ ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ މަސައްކަތް ރަސްމީކޮށް ފެށިގެންދާ މި ތާރީހީ ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވާ ކަމަށްޓަކާ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށާ އެންމެހާ ހާޒިރީންނަށް މަރުޙަބާ ދަންނަވަން. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވައިދެއްވީ ބާ އަތޮޅު މަދަރުސާގެ ގްރޭޑް 6ގެ ދަރިވަރު ނަޝާ މުޙައްމަދު ނަސީމް. މި ރަސްމިއްޔާތު ހުށަހަޅާދެނީ އަޅުގަނޑު ކޮންސްޓެބަލް މަރިޔަމް ޝައިބާ. އެންމެހާ ހާޒިރީން، މި ރަސްމިއްޔާތުގެ އެންމެ ހާއްސަ ނަންބަރު ކަމަށްވާ ބާ ދަރަވަންދޫގަ އިމާރާތްކުރާ ފުލުހުންގެ މަރުކަޒުގެ މަސައްކަތް ފައްޓަވާދެއްވުމަށްޓަކާ، މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ އޮނަރަބަލް އަލީ އިޙްސާންގެ އަރިހުން ވަދަން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަރިހުގަ ކޮމިޝަނަރ އޮފް ޕޮލިސް، ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ، ބާ ދަރަވަންދޫގެ ރައީސް ބައިވެރިވެވަޑައިގެންދެއްވުން އެދެން. ޝުކުރިއްޔާ. މިހިސާބުން މި ރަސްމިއްޔާތު ނިމުމަކަށް އައީ. އެންމެހާ ޙާޟިރީންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ މަރުކަޒު އިމާރާތް ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގެ ތެރެއިން ބާ ދަރަވަންދޫގަ އިމާރާތް ކުރެވޭ ފުލުހުންގެ މަރުކަޒުގެ ޢަމަލީ މަސައްކަތް ފެށުން. މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގެންނެވި. އަދި ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ރަށްރަށުގަ ފުލުހުންގެ ޚިދުމަތް ގާއިމު ކުރުން މި ވެގެން ދާނީ ކުޑަ ރަށެއް ބޮޑު ރަށެއް ނުވަތަ އެއްވެސް ރަށެއް ތަފާތު ކުރުމެއް ނެތި ހުރިހާ ރަށެއްގަވެސް އަމަން އަމާންކަމާ ސުލްހަ މަސަލަސްކަން ގާއިމްކޮށް، ރައްޔިތުންނަށް ރައްކާތެރި ވެއްޓެއް ގާއިމްކޮށްދިނުމަށްޓަކާ ކުރެވޭ މުހިއްމު މަސައްކަތަކަށް. އަދި ސަރުކާރުން ފާހަގަކޮށްފައިވާ ގޮތުގަ މިއަހަރު ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ މަސައްކަތް ފެށޭނެ. މީ ރައްޔިތުންނަށް ލިބޭނެ ވަރަށް ބޮޑު ކުރިއެރުމެއް. މިހިސާބުން މި ކަވަރޭޖް މިވަގުތަށް ކުރުކޮށްލާނަން. ރައީސުލްޖުމްހޫރިއްޔާގެ ދަތުރުފުޅުގެ ތެރެއިން ކުރިއަށް އޮތީ މި ދަތުރުފުޅުގެ އެންމެ ފަހު މަންޒިލް ކަމަށްވާ މާޅޮހަށް ވަޑައިގަތުން. އެ ކަވަރޭޖް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނެ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މުއާ. އަދި އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ދަރަވަންދޫގަ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. ހާއްސަ ގޮތެއްގަ ފާހަގަކޮށްލެވޭ ރައީސުލްޖުމްހޫރިއްޔާ ބާ އަތޮޅަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން ވެސް ބާ އަތޮޅުގެ އެކި ރަށްރަށުގަ މިވަނީ ފުލުހުންގެ މަރުކަޒުތައް ތަރައްގީ ކުރުމަށްޓަކާ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގަންނަވާފަ. ރާއްޖޭގެ ހުރިހާ ރަށުގަ މި ފުލުހުންގެ ޚިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގެ ދަށުން ފުލުހުންގެ މަރުކަޒުތައް ބިނާކުރުމަށްޓަކާ ބިންގާތައް އަޅަމުން މި ގެންދަނީ. ހާއްސަ ގޮތެއްގަ މި ރަށްރަށަކީ އަމާން މުޖްތަމަޢެއް ނުވަތަ އަމާން ތަނަކަށް ހެދުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގެ ދަށުން މިގޮތަށް ފުލުހުންގެ މަރުކަޒުތައް ތަރައްގީ ކުރުމަށް ހަމަޖެހިފަ މިވަނީ. އަދި ހަމަ މިއާއެކީގަ އިތުރު މަޝްރޫޢުތައް ވެސް ކުރިއަށް ގެންދާކަން ފާހަގަކޮށްލެވޭ. ރަށްރަށަށް ބޭނުންޖެހިފައިވާ އެންމެ ބޮޑަށް ބޭނުން ވެފައިވާ އެކި މަޝްރޫޢުތައް ކުރިއަށް މި ގެންދަނީ. އެގޮތަށް ބަލާލާއިރުގަ ސިއްހީ މަރުކަޒުތައް ތަރައްގީ ކުރުމާ އަދި ހަމަ މިއާއެކީގަ މި ސްކޫލަށް ބޭނުންވާ ޖާގަ އިތުރުކުރުމުގެ މަޝްރޫޢުތަކުގެ އިތުރަށް ހަށިހެޔޮ ބަޔަކަށް ހެދުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގެ ދަށުން ކުޅިވަރުގެ އެކި ވަސީލަތްތައް ގާއިމްކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތައް ވެސް ފާހަގަކޮށްލެވޭ. އަދި ކުރިއަށް ދެން މިއޮތީ ރައީސުލްޖުމްހޫރިއްޔާ ބާ އަތޮޅަށް ކުރައްވާ މި ދަތުރުފުޅުގެ ތެރެއިން އެންމެ ފަހު ރަށަށް ވަޑައިގަތުން. އެއީ ބާ މާޅޮހަށް ރައީސުލްޖުމްހޫރިއްޔާ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ވަޑައިގަންނަވާނެ. އެހެންކަމަށް ވުމާއެކީގަ ރައީސުލްޖުމްހޫރިއްޔާ މާޅޮހަށް ވަޑައިގަންނުމާއެކީގަ އެރަށުގެ މަންޒަރުތައް ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުމެން ގެނެސްދެމުން ދާނަން. ހަމަ އެއާއެކީގަ އެރަށުގަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ މިވާ އެކި މަޝްރޫޢުތަކުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ވެސް އޮންނާނެ. އެ މަންޒަރުތައް ވެސް އެ ރަސްމިއްޔާތު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާނެ ވާހަކަ ދަންނަވާލަމުން މިވަގުތަށް މި ކަވަރޭޖް މެދުކަނޑާލާފަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް. ޕީއެސްއެމްގެ ޓީވީ ޗެނަލްތަކާ ރޭޑިއޯ ޗެނަލްތައް މިހާރު ޕީއެސްއެމް އެއާ އެޕްލިކޭޝަނުން ތިޔަ ބޭފުޅުންނަށް ހިލޭ ބަލާލެވޭނެ، އަދި އަޑުއަހާލެވޭނެ. ދުނިޔޭގެ ކޮންމެ ތާކު ހުރެގެން ކޮންމެ ގަޑިއަކު ޕީއެސްއެމްގެ ޗެނަލްތައް ބަލާލުމަށް އަވަހަށް ޕީއެސްއެމް އެއާ އެޕް ޑައުންލޯޑް ކުރައްވާ. މިހާރު އެޕް ސްޓޯރުންނާ ގޫގަލް ޕްލޭ ސްޓޯއިން ވެސް މި އެޕް ޑައުންލޯޑް ކޮށްލެވޭނެ.